హాయ్ హలో వెల్కమ్ టు మై ఛానల్. ముందుగా ఒక బౌల్ తీసుకొని అందులో ఒక కప్పు స్వీట్ కార్న్ తీసుకొని మిక్సీ జార్లో వేసి స్మూత్గా బ్లెండ్ చేసి దాన్ని ఒక బౌల్లోకి తీసుకోవాలి. తర్వాత 2 ఉల్లిపాయలు చిన్న చిన్న ముక్కలుగా కట్ చేసి ఒక బౌల్లో పెట్టుకోవాలి. ఒక కప్పు ఉల్లిపాయలు యాడ్ చేసి తగినంత కొత్తిమీర, అర టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 2 టీ స్పూన్ల శనగపిండి, 2 టీ స్పూన్ల బియ్యపిండి, తగినంత కారం, తగినంత ఉప్పు యాడ్ చేసుకోవాలి. హాఫ్ టీ స్పూన్ ధనియాల పొడి యాడ్ చేసుకోవాలి. వీటినన్నిటిని కలిసేలా బాగా మిక్స్ చేసుకోవాలి. 5 మినిట్స్ బాగా అన్నిటినీ కలిసేలా మిక్స్ చేసుకొని ఇవన్నీ కలిసిన తర్వాత బాగా మిక్స్ చేసుకొని పక్కన ఉంచుకోవాలి. తర్వాత స్టవ్ పైన కడాయి పెట్టి అందులో తగినంత డీప్ ఫ్రైకు తగినంత ఆయిల్ పోసి బాగా వేడయ్యేదాకా